한 커플이 여행을 가게 돼서 처음으로 같은 방에서 잠들게 됐어. 근데 그 밤이 처음이자 마지막 밤이었음. 남자친구는 평소에 난 잠버릇이 없어 라고 말했는데 그날 밤 그럼 여자친구는 잠들 기미도 없이 공포에 떨었고 새벽에 도저히 못 참겠어서 폰 녹음 기능 켜고 몰래 녹음했음. 다음날 아침 피곤한 눈으로 남자를 바라보다가 폰을 내밀며 조심스럽게 녹음본을 들려줬는데 틀자마자 놀라서 소리 지른 건 남친이었고, 그 이후로 여자친구는 진지하게 고민하다가 며칠 뒤에 우리 헤어지자. 라는 톡을 보냈대. 남자는 억울해서 코골이 치료 방법 알아보다가 메디너스 코리아에서 양압기를 구매했고, 몇 달 후에 다시 연락해서 나 이제 진짜로 조용히 자라고 했지만 답장은 안 왔다는 슬픈 이야기. 메디너스 코리아는 코골이 수면무호흡증 필수템 양압기 전문 기업임.